내 몸에서 가장 강한 것은 혀, 한입의 혀로 참 좋은 말을 쓴다. 미소를 한 600개나 가지고 싶다는 말, 네가 웃는 것으로 세상 끝났으면 좋겠다는 말, 오늘 죽을 사람처럼 사랑하라는 말, 내 마음에서 가장 강한 것은 슬픔, 한 줄기의 슬픔으로 참 좋은 말의 힘이 된다. 바닥이 없다면 하늘도 없다는 말, 물방울 작지만 큰 그릇 채운다는 말, 짧은 노래는 후렴이 없다는 말, 세상에서 가장 강한 것은 말, 한 송이의 말로 참 좋은 말을 꽃피운다. 세상에서 가장 먼 길은 머리에서 가슴까지 가는 길이라는 말, 사라지는 것들은 뒤에 여백을 남긴다는 말, 옛날은 가는 것이 아니라 이렇게 자꾸 온다는 말, 오늘 좋은 시간 되십시오. 고맙습니다.